من قطعك। সুবহানাল্লাহ। নবীজিয়ে জোড়া লাগাইন আর নবীজির উম্মতে জোড়া ছুটাইন। আল্লার রসুলর বয়ান দিয়া আল্লার বান্দায় ফরমাইতরা, খালিলুর রহমান সৈয়দ নোমানী সাবে, যদি আজকের জমানায় এই জমিনো নবীজি আইতা, দেখতা, চলাফেরা করতা, তাইলে আল্লার রসুল আল্লার কাছে শর্মিন্দা অইগেলা অনে, "ও আল্লাহ, আমারে নাজির বানাইয়া দিলায়, আমারে বাশির বানাইয়া দিলায়, আমারে শাফাআতে কুবরা নসিব অওয়ার লাগিন আল্লাহ আমার উম্মত অকলরে বাছিলায়। আমি তামাম নবীর থাকি সেরা নবী, আমার উম্মত তামাম নবীর উম্মত থাকি সেরা। ও আল্লাহ, আমার বড় ডর করের, আমার উম্মতেরা বড় জাহান্নামর মধ্যে যাইবার লাগিন প্রতিযোগিতা করিয়া, কম্পিটিশন করি দৌড়ার। ও আল্লাহ, আমার ডর লাগের।" আল্লাহ, জাহিলিয়তর যুগ থাকি অখন গুনা বাড়ি গেছে, বাড়ি গেছে না? যদি নবীজি এই এলাকা দিয়া গুজর অয়, নবীজি আটইন, আল্লার রসুলে শরম করবা, "ইয়া আল্লাহ, জিনা আগের থাকি বাড়ি গেছে, বিবাহ বহির্ভূত জিনা আগের থাকি বাড়ছে, অহংকার আগের থাকি বাড়ছে, হিংসা আগের থাকি বাড়ছে, বিভিন্ন ধরনর কুকর্ম, আকাম কুকাম আগের থাকি বাড়ি গেছে না কমি গেছে?" মাতইন না কেনে? সোশ্যাল মিডিয়ার যুগো ইটা আরো বাড়িছে। গুনার প্রবণতা 6G, 7G স্পিডে চলের, আর মোবাইল চলের 4G, 5G, গুনার স্পিড 10G। বাচ্চারা, 8 বছর, 9 বছরর বাচ্চারা উলঙ্গ পিকচার দেখে বুঝিলায়। নাউজুবিল্লাহ কউক্কা। তারার ব্রেইনরে এইরকম ভাবে ওয়াশ করা অর, ওয়াশ করা অর। ইউটিউবর মধ্যে বাচ্চারারে গান শিখানি অয়, ডান্স শিখানি অয়, বিভিন্ন ধরনর ইংলিশ পোয়েম শিখাইয়া বাচ্চাইন্তর দিমাগ ধ্বংস করা অয়। তারে আল্লাহ কওয়া অয় না। ইয়াদ রাখবা, বাচ্চা এবং বাচ্চিরে যদি আল্লাহ চিনাইলুয়াইন, তাইলে আল্লায় তারারে দুনিয়া চিনাইলুয়াইবা। দুনিয়ার সারা শিক্ষায় শিক্ষিত আল্লায় করাইলুয়াইবা। অগুরে দিনদার বানাও, অগুরে আল্লাহওয়ালা বানাও, অগুরে সালামওয়ালা বানাও, লা ইলাহা ইল্লাল্লাহওয়ালা বানাও, মুহাম্মাদুর রাসূলুল্লাহওয়ালা বানাও, আল্লায় তারে দুনিয়া আখিরাতওয়ালা বানাইবা। সুবহানাল্লাহ কইতা না? খেয়াল করতরা, লা ইলাহা ইল্লাল্লাহওয়ালা বানাও, মুহাম্মাদুর রাসূলুল্লাহওয়ালা বানাও। তার মানে লা ইলাহা ইল্লাল্লাহ দি ভিতর সুন্দর, আর মুহাম্মাদুর রাসূলুল্লাহ দি বার সুন্দর। সুবহানাল্লাহ। তার মানে আল্লাহ, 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 আল্লাহ। আল্লাহ আমার জুবানর আল্লাহ যখন কলবর মধ্যে লাগবো আল্লাহ, তখন আমার দাড়ি ফুটিবো, এই দাড়ি আমি কাটতাম নায়। আমিন কই না আমি? যখন আমার কলবর মধ্যে আল্লাহর মহব্বত সিক্ত অইবো, আল্লাহর ভালোবাসায় দিল ঠান্ডা অইবো, তখন আমার জাহিরা আমলর মধ্যে নবীর সুন্নত প্রকাশ পাইবো। সুবহানাল্লাহ। যাও, মাত লম্বা করবার কাম নাই। দেখউক্কা, ও নবী মুসা, তুমি যাও কার কাছে? ফেরাউনর কাছে। কার কাছে? ফেরাউনর কাছে যাও। ফেরাউন শক্ত প্রতিপক্ষ আছিল নি, না দুর্বল প্রতিপক্ষ আছিল মুসার? কইন চাই। আমরা কই না নি, যেন সব যুগো ফেরাউনও আছইন, লগে মুসাও আছইন। কইন না, কইন না, মাতইন না কেনে? কিয়ামত পর্যন্ত একগুলো থাকবা অলা। প্রত্যেক গাঁওর মধ্যে ফেরাউন আছইন, আছইন নি না? না? কিন্তু দুনিয়ার ফেরাউন মার্কা মানুষ যারা আছইন, সারার লিডার হে ফেরাউন, আইনে ফেরাউন যে আর কি হে। দেখউক্কা ভাই অকল, আল্লাহর নবী মুসা দাওয়াত দিবার লাগিন অর্ডার দিলা, "اذهب إلى فرعون إنه طغى।" আর গিয়া فقل, সুতরাং তুমি কও, "هل لك إلى أن تزكى", তুমি শুদ্ধ অইতায় নানি, তুমার দিল সুন্দর বানাইতায় নানি? ও ফেরাউন, তুমার দিল কঠোর, তুমার দিল কড়া, তুমার দিলটা বড় ভারী। ও ফেরাউন, তুমার দিল সুন্দর করতায় নানি? আল্লাহর ভালোবাসায় তুমার দিল ঠান্ডা করতায় নানি? আল্লাহর মায়ায় তুমার দিল মায়াবী করতায় নানি? তুমি আল্লাহওয়ালা অইতায় নানি? জন্নতর মালিক বনতায় নানি? কিন্তু ইনো দেখউক্কা, "وأهديك إلى ربك فتخشى", আমি তুমারে স্ট্রেইট রোড দেখাইমু, সুজা রাস্তা দেখাইমু ভাই ফেরাউন, যাহাতে আল্লাহর ডরে তুমি ডরবান অই যাও, আল্লাহর ভয়ে ভীত এবং সন্ত্রস্ত অই যাও, আল্লাহর ডর ভিতরে হামায়, তুমারে ড্রেন থাকি তুলা মারিয়া মেইন রাস্তার মধ্যে তুলিয়া দিমু। সুবহানাল্লাহ। কে কারে দের? মুসায় ফেরাউনরে। সুবহানাল্লাহ। আচ্ছা, কইন চাই, ফেরাউন মার্কা গুনাগার আমরা আছি নি কেউ? দুস্ত অকল, বুজুর্গ অকল, না, না, সামান্যতম গুনা করার বাদে আমরা মানষরে খারাপ পাই, বন্ধনো বেটি ঢুকিলে খারাপ পাই, না, না। অউ বেটিরে বার করিয়া আনার হিকমত উলামায়ে কেরাম অকলরে লইয়া হিকমা দ্বারা, হিকমার মাধ্যমে, মাউইজায়ে হাসানার মাধ্যমে, উত্তম উপদেশের মাধ্যমে এই বেটিরে বার করিয়া আনো, ঋণগ্রস্ত বেটারে বার করিয়া আনো, জিনায় ডুবা বেটিরে বার করিয়া আনো, ইটাই দাওয়াত। সুবহানাল্লাহ। প্রত্যেক শুবার মধ্যে দাওয়াতর কাম আছে। সকালে ঘুম থাকি উঠিয়া ফজর থাকি লাগাইয়া ঈশা পড়িয়া ঘুমানি পর্যন্ত শুধুমাত্র দাওয়াত আর দাওয়াত। সুবহানাল্লাহ। মেজাজ বানানি লাগবো, হুনউক্কা কিতা কয়। ফাআরাহুল আয়াতাল কুবরা। এর বাদে মুসায় তান নিদর্শন সমূহ দেখাইলা। নবী অকলর নিদর্শন। মসজিদর ভিতরে কেউ আছইন নি? তোরা দেখইন। লা ইলাহা ইল্লাল্লাহ। তোরা পানি দিবা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ইল্লাল্লাহ, ইল্লাল্লাহ। বিসমিল্লাহ। আমি হুনিলাইয়ার, আস্তে আস্তে করো। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। দাওয়াতর কামটা, দাওয়াতর কামটা শুধুমাত্র দিনর কর্ম নায়, আর দাওয়াত ছাড়া দিন মুকম্মল নায়। মাতটা খেয়াল করবা, শুধু দাওয়াতটাও দিনদার অওয়ার লাগিন কাফি নায়, আর দাওয়াত ছাড়া দিন মুকম্মল নায়। আমার দাওয়াতর মেজাজ নাই, দাওয়াত দেওয়ার মেজাজ আমি বানাইতাম। নমাজ ফজর আমি স্টার্ট করতাম ইনশাআল্লাহ। ফজর শুরু করার বাদে ফজর পড়বার লাগিন দাওয়াত দিতাম, ভাই, আমি বড় শান্তি পাইয়ার, যদিও আমার টেকা পয়সা বেশি নাই, মাল আমার বেশি নাই, আমারে আল্লায় মাল দিছইন না, গরিবির মধ্যে রাখলা, ভাই, আমি ফজর পড়ি বড় আরাম পাইয়ার, আপনেও নমাজ পড়িলাউক্কা। সুবহানাল্লাহ। আপনে কইতেউ থাকতা, হুনউক্কা, মুসায় দিতরা ফেরাউনরে, আর আমরারে ইখান কইবার কাম কিতা? হুনউক্কা, কোরআনে করিম এর লাগিন, কোরআনে করিম এর লাগিন। আজকে মুসাও নাই, ফেরাউনও নাই, কিন্তু এই জমানার মধ্যে আল্লাহ তাআলার এমন কালাম, রাজিফা আর রাদিফা অওয়ার আগ পর্যন্ত, মানে সিংগায় ফু দেওয়ার আগ মুহূর্ত পর্যন্ত আল্লাহর কালাম জীবন্ত প্রমাণ। সুবহানাল্লাহ। যেখানে পড়বেন সেখানের ফায়দা। ও ফেরাউন, ও মুসা, তুমি যাও, ফেরাউনর কাছে যাও, গিয়া তুমি দাওয়াতর কামটা তুমি শুরু করো, দাওয়াত তুমি দেও। আর ও মুসা, তুমারে বিশেষ মুজিজা আমি দান করছিলাম, অগুইন তুমি দেখাও। লম্বা আলোচনা, সূরা ত্বাহাত আলোচনা অইছে মুসার মুজিজা সম্পর্কে। ইনো আমি বিশেষত বয়ান করার জরুরত মনে করিয়ার না। লগে লগে মুসায় মিথ্যা প্রতিপন্ন করিয়া তানে ডিনাই করলো, অ্যাভয়েড করলো, ইনসাল্ট করলো, তুচ্ছ তাচ্ছিল্য ভরা মন্তব্য করলো, আর করিয়া ফাকাযযাবা ওয়া আসা। লগে লগে মিথ্যা প্রতিপন্ন করিয়া উড়াই দিল, ওয়া আসা, আর অবাধ্য হয়ে গেল। দেখইন, একটা কথারে ডিনাই করা আর অবাধ্য অওয়া দুই জিনিস। অবাধ্য অওয়া মানে আর ইটা মানতো নায়, আর দাওয়াতরে হে মানতো নায়, চিরদিনর লাগিন আসা, চিরদিনর লাগিন কাযযাবা। হে ইটা মিথ্যা প্রতিপন্ন করিয়া পুরা মাত্রায় মুসা আলাইহিস সালাতু ওয়াস সালাম থাকি সরিবার লাগিন অবাধ্যতা করলো, আর হে তানে পিছ দিলাইলো। সুম্মা আদবারা ইয়াসআ। দেখউক্কা, ফেরাউনর অবস্থা, দাওয়াত দেওয়ার বাদে। এর মানে দাওয়াতর কাম দিতা আপনে, আপনার কাম দেওয়া। একবারে নিকৃষ্ট যদি মানুষ অয়, দাওয়াত দিতা আপনে, হুনউক্কা। অউ বাদে আল্লায় ফরমাইতরা, সুম্মা আদবারা ইয়াসআ, খরেদি হরি গেল, পিছন ফিরাই লাইলো, ফিট দেখাইলাইলো, তার মানে তান ধার লইলো না হরিয়া গেল? ও হুনো কুয়া। فحشر فنادى فقال أنا ربكم الأعلى। মানুষরে জমাইলো আর হুঙ্কার দিলো, "আমি বড় আল্লাহ।" হে কিতা? হে বড় আল্লাহ নি? মাতো না কেনে? فحشر فنادى فقال أنا ربكم الأعلى। সবরে জমায় মুসার দাওয়াতরে লাত মারিয়া উড়াইয়া ফালায়, কিন্তু মুসা আলাইহিস সালাতু ওয়াস সালামে দাওয়াতর কামরে বাদ দিলা না। যে আসিয়ারে, খেয়াল করতেন, যে আসিয়ারে মরুভূমির মধ্যে শুয়াইয়া, হামানর পরামর্শে মাটির মধ্যে শুয়াইয়া, বালির মধ্যে শুয়াইয়া, মাটি এবং বালির লগে বডিরে পেরেক মারিয়া, আসমানর দিকে মুখ রাখিয়া, أتتركين الإيمان، ও আসিয়া, তুই ইমান ছাড়িবে নি? বলে, لا لا, আমি ইমান ছাড়তাম না। لا إله إلا الله موسى كليم الله। সুবহানাল্লাহ। তানে হুতাইয়া রাখিয়া, পেরেক মারিয়া জিগানি অয়, ও আসিয়া, ইমান এখন ছাড়বায় নি? বলে, না, এখন আমি ইমান ছাড়তাম নায়। ই ইমান আমি আনয়ন করেছি, ছাড়ার জন্য নয়। সুবহানাল্লাহ। হামানে পরামর্শ দিল, ফেরাউন, ইলা অইতো নায়, এখন চামড়া শরীর থেকে উঠাও, উঠানির বাদে ওগে ইমান ছাড়তো পারে। নাউজুবিল্লাহ। আল্লায় যেন কইতরা, آمنوا كما آمن الناس। হে ইমানওয়ালো, ও ইমানদারেরা, তুমরা ইমান আনো রে, যেলা মানষে ইমান আনছইন। মানুষ কারা? সাহাবায়ে কেরাম। সুবহানাল্লাহ। آمنوا كما آمن الناس। যারা ইমান আনছইন, ওদের মতো ইমান তুমি আনো। আরেক ব্যাখ্যা অইলো গিয়া, সাহাবায়ে কেরামর আগে যারা শহীদ অইলা, যারারে আল্লাহ তাআলায় উঠাইয়া দিলা কি জন্নতি বানাইয়া, যারারে শহীদ বানানি অইলো, এরারে তুমি ফলো করো। ادخلوا في السلم كافة, পরিপূর্ণভাবে দেখি দেখি তুমি ইসলামো হামাও। সুবহানাল্লাহ। যখন চামড়া উঠানি অয়, আসিয়ার চামড়া উঠানি অয়, চামড়া উঠানির বাদে একবার তাইন টুট লাড়ইন, আওয়াজ মুখ থাকি বারয় না, মুখ থাকি বারয় না, তান শরীরর মধ্যে কুনু শক্তি নাই। তখন হামানে ফেরাউনরে কয়, ও এখন ধার লও চাইন, মনে কয় ইমান ছাড়িয়ার, ইমান ছাড়িয়ার, অখান করি। আসিয়া যখন লড়িতে পারতরা না, মুখ দিয়া কুনু মাত নাই, যখন তান শাফাতাইন টুট মুবারক খালি লড়ের, তখন ফেরাউনে তান টুটর মধ্যে তার কান লাগায়, কান লাগাইয়া শুনতো চায় যে এই বেটিয়ে, আমার বউয়ে, আমার স্ত্রীয়ে আখেরি সময় কুন জিনিসটা উচ্চারণ করের। হে ফেরাউনে কান লাগাইয়া শুনে, আসিয়া শুধুমাত্র আল্লাহ, আল্লাহ জিকির করতরা। এর বাদে হামানে কয়, অইতো নায়, ওগুরে বড় বিশাল একটা পাথর লও, আঘাত করিয়া ওগুরে তুমি মারো, নাইলে ইগে ইমান ছাড়তো নায়। এখন আমার বড় বাদ লাগের, এখন ইগুরে দুনিয়ার থাকি উড়াও, ইগুরে আর দুনিয়ার মধ্যে থাকতে দিও না। বিশাল বড় পাথর আনছইন। মুফাসসিরিনে কেরাম অকলে কইতরা, আমার আল্লাহর বড় দুঃখ লাগছে, এই পাথর দিয়া চাপ মারবার আগে, পাথরটা নিক্ষেপ করবার আগে আসিয়ার ইন্তেকাল অইগেছে। সুবহানাল্লাহ। দুস্ত অকল, বুজুর্গ অকল, آمنوا كما آمن الناس। পূর্ববর্তীরা যারা আগে যারা ইমান আনছিলা, ওলা তুমি ইমান আনো। ইটা পরীক্ষা আমরার আর না, এর লাগিন দাওয়াতর কামর মধ্যে শিরকত করিয়ার না। ইমাম সাবে দাওয়াত দেইন, নমাজো আইবার লাগিন, নমাজো আমরা আই না। সৎ কর্মের আদেশ, অসৎ কর্মের নিষেধ শুধুমাত্র আমরা হুনি, বাস্তবে তার প্রতিফলন ঘটাইতাম পারি না। যাই হোক, মাত থুড়া লম্বা অইছে। আল্লাহ তাআলায় আমরারে কওয়া হুনার থাকি বেশি বেশি আমল করার তৌফিক দিতা হউক, আল্লাহুম্মা আমিন। শেষ করিয়ার না, এন্ডিং দিমু ইনশাআল্লাহ তাআলা। তবে আমরা ইয়াদ রাখা লাগবো, দাওয়াতর কামরে হর শুবার মধ্যে দাওয়াতর কাম আছে, তামাম শুবার মধ্যে আমরা খিদমত করতাম, দাওয়াতর কাম ঘর থাকি স্টার্ট করতাম। আল্লায় বেটাইন্তর বেটিন্তর তামাম নেক কর্মরে জান্নাতুল ফিরদৌস দি বদিয়া দিতা হউক, আল্লাহুম্মা আমিন। দুস্ত অকল, বুজুর্গ অকল, এর বাদে আল্লাহ সুবহানাহু ওয়া তাআলা ফরমাইতরা, 1 নম্বরে আল্লাহ তাআলায় নবী অকলর মাত মাতিয়া, মুসা আলাইহিস সালামরে দিয়া, মুহাম্মাদুর রাসূলুল্লাহরে দিয়া, উদাহরণ দিয়া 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 অউ দেখউক্কা, অনো শেষে আইয়া একটা কথা কইতরা, অউ মাত মাতিয়া আমার শেষ মাত, إن ربك هو أعلم بمن ضل عن سبيله وهو أعلم بالمهتدين। তুমার আল্লায় সবিশেষ অবগত, তুমার আল্লাহ, Allah knows each and everything। তার কিতা অইছে? না, হে ঘুমার না, হে আসে, আপনার ঘরর বেটায়। আমার আল্লায় বালা জানইন, إن ربك, নিশ্চয় তুমার রবে, هو أعلم, জানইন, بمن ضل عن سبيله, কারা আল্লাহর রাস্তা থেকে গুমরা হয়ে যাবে, আল্লাহর রাস্তা থেকে সরে যাবে, غير المغضوب عليهم ولا الضالين। যেটা আমরা দোয়া করি, ওটা আমার উল্টা যাইবো, তার মানে আমার দাল্লুনর লগে যারা গুমরা অই যাইবা, তারারে আল্লাহ রব্বুল আলামিনে অউ দিকে তারার সাথে আমারে বানাইবা। এক গুরু মানষরে আল্লাহ রব্বুল আলামিনে যাইন চাইন আল্লাহ তানে গুমরা বানাইন। এর বাদে ফরমাইন, وهو أعلم بالمهتدين। আর তাইন আরো অবগত যেন কারা হেদায়েতর রাস্তার মধ্যে আছে, কারা সঠিক রাস্তার মধ্যে আছে, কারা দাওয়াতর কামরে আঞ্জাম দেয়, কারা নমাজ ডিউ টাইমে আদায় করে, কারা সত্যবাদিতা প্রতিষ্ঠা করে, কারা নামাজ প্রতিষ্ঠা করে, কারা জাকাত আদায় করে, কারা আম্মা আব্বার নাফরমান অয় না, কারা প্রতিবেশীর হক আদায় করতে পারে, ইটা আল্লাহ সবিশেষ অবগত। সুবহানাল্লাহ। ইটা আল্লায় বালা জানইন। তবে তুমরা পরস্পর পরস্পররে দাওয়াত দেও, দাওয়াত দেওয়ার লগে লগে আল্লাহ তাআলায় কামটার মধ্যে বরকত দিলাইন। সুবহানাল্লাহ। একটা নমনীয়তা ভাব দিলাইন। যখন কর্ম করিয়া এই কর্মর দাওয়াতরে মানষে দিবো, ভাই, আপনে বন্ধন থাকি বারইন, বন্ধন থাকি আমি বার অই গেছি, আল্লায় তুমারে বার করউক না, একটা নমনীয়তা তৈরি হয় এবং আল্লায় এই কামর মধ্যে ইস্তেকামত করবার, স্ট্যান্ডিং পজিশন রাখবার তৌফিক আল্লায় দিলাইন। সুবহানাল্লাহ। মিছা মাত আমি বাদ দিতাম, এরপরে কইতাম, ভাই অকল মিছা মাতিও না। ফোন ধরিয়া কইতরা আমি আলগাপুর বাজারো, কানো ভাই? বাদর দিন খবর পাওয়া যার, গুলালিয়াত তাইন অ্যাক্সিডেন্ট অইছিলা। এক ভাইয়ে আমরা বাড়ির থাকি বারইয়া গেছইন মাসিমপুর, কানো গেছইন? আর বাদে শিলচর তারাপুর ওভার ব্রিজো স্কুটি অ্যাক্সিডেন্ট করিয়া দাঁত দুইটা নাই। 1.5-2 ঘন্টা বাদে খবর আইছে। হে গেছে কানো? মাসিমপুর। আর কইয়া শিলচর গেছে। খুব বাদ জিনিস। আল্লাহ মিছা মাত থাকি আমরারে বাঁচাও, কউক্কা আল্লাহুম্মা আমিন। তো দোস্ত অকল, বুজুর্গ অকল, আল্লায় বালা জানইন কারে তাইন হেদায়েতর রাস্তা দেখাইতা, আর তাইন বালা জানইন কারে গুমরা করতা। ইটা আপনার দেখার দরকার নাই, কে কুন গুনার কাম করলো এগু দেখার দরকার নাই, নদুয়ায় কুন কাম করের বাদ ইখান দেখার দরকার নাই। ভালো কুনটা কর্ম আছে লওয়া যায়নি, ওটা আপনে করতা এবং সাথ দিতা, কউক্কা ইনশাআল্লাহ। যে কর্মটা আপনার দিলে বালা লাগে, শুধু দিল নায়, فاسألوا أهل الذكر إن كنتم لا تعلمون। উলামায়ে কেরামরে জিজ্ঞেস করিয়া যেটা জানো না, ওটা জানিয়া তুমি আমল করা শুরু করি দেও। আল্লাহ তাআলায় এই কামর মধ্যে তুমারে বরকত দিবা এবং জান্নাতুল ফিরদৌস পাইবার তুমারে আকাঙ্ক্ষী বানাইবা। সুবহানাল্লাহ। মৌতর সময় কালিমা নসিব অওয়ার একটা অন্যতম কাম, হর সময় দাওয়াতর মেজাজ লইয়া চলা। 24টা ঘন্টা দাওয়াতর মেজাজ থাকতো, আল্লাহ, আমারে তুমি নেককার বানাও, আমারে নমাজি বানাও, আর আমার মায়ার ভাইয়াইন্তরে নমাজি বানাও। সুবহানাল্লাহ। যেলা আল্লাহর রাসূল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর দাওয়াতর মেজাজ সাহাবায়ে কেরামরে ইলা বাটিয়া দিয়া গেছলা, ইলা বাটিয়া দিয়া গেছলা। একজনে আরেকজনর চিন্তা করতা, একজনে আরেকজনর দুঃখ দেখতা। পানি এক সাহাবিয়ে না খাইয়া আরেক সাহাবির জরুরত তানে দিলাইলা। সুবহানাল্লাহ। ওলা দিয়া দিয়া আবার ঘুরিয়া বেক অইতে দেখা যায় সারা ইন্তেকাল অই গেছে। সুবহানাল্লাহ। শুধুমাত্র এহসান এবং ইনসাফ এবং দাওয়াতর মধ্যে, বন্ধুত্বর মধ্যে আল্লাহ পাইবার লাগিন, রাসূলরে পাইবার লাগিন, শাফাআত নসিব অওয়ার লাগিন, জান্নাত পাইবার লাগিন, হাউজে কাউসার খাইবার লাগিন, কবরর মধ্যে সুকুন পাইবার লাগিন, আমরা সারায় একে অন্যের সঙ্গে বন্ধুত্ব স্থাপন করতাম। المرء مع من أحب। দিনর ক্ষেত্রে মহব্বত করউক্কা, দিনর ক্ষেত্রে বন্ধু বানাউক্কা। ইনশাআল্লাহ, কিয়ামতর দিন আপনার সঙ্গী, হেন সঙ্গী আপনারে, আপনার সঙ্গী তানে বানাইবা, দুইজন একলগে জান্নাতো যাইবা। সুবহানাল্লাহ। আল্লাহ আমরারে বুঝবার তৌফিক দেও, সিরাতে মুস্তাকিম নসিব ফরমাও। ইনো থুয়া মুনাসিব নায়। আল্লাহ আমরারে সিরাতে মুস্তাকিম নসিব ফরমাও, কউক্কা আল্লাহুম্মা আমিন। আয় আল্লাহ, আমরারে দাওয়াতর কর্মর মধ্যে লাগিয়া থাকবার তৌফিক দেও, কউক্কা আমিন। তর্ক বিতর্কহীন ইবাদতে মশগুল থাকবার তৌফিক দেউক্কা। চেয়ারো বুয়া লইয়া তর্ক শুরু অয়। মাত বুঝা যার নি? কুনু একটা সমস্যার সমাধান করতে গিয়া ফিতনা যুদি আই অয়, ই সময় সুকুতি এখতিয়ার করতা আপনে। একজনে ফাও লড়াই লইছইন, এক ইমামে ফাও লড়াই লইছইন, এক ইমাম ফজরো উঠিয়া আইতে পারছইন না, অথবা একজন চেয়ার লইয়া দাঁড়াদি বই গেছইন, মাসলাটা হেকমতর মাধ্যমে, উলামায়ে কেরামর মাধ্যমে সমাধান করইন। ওয়াজ এখান লাগছে, একজন আলিমে দ্বীন আইছইন, এন বিরুদ্ধে কয়জন, আরেকজনর পক্ষে কয়জন, বউত ইমামর বিদায় অইছে ওয়াজর মধ্যে ওয়াইজ সিলেকশন লাগাইয়া, নাউজুবিল্লাহ। ওয়াইজ অকল দাওয়াত দিতা আপনে কারে, ইটা সিলেকশন করতা উলামায়ে কেরাম অকলে। কে ভাই? উলামায়ে কেরাম অকল লইয়া। এখন আলিমে আলিম চিনে না আম মানষে চিনে? মাতইন না। খালি আম মানষরে দোষ দেওয়া অয় না নি? মাতইন না কেনে? দেওয়া অয়। সিলেকশন করবার সময় উলামার রায়টা শেষ কথা। উলামার রায় কারে আনতা? যেইন আলিমে দ্বীন। আল হিকমা শব্দর তর্জমাও কইতরা কোরআনে করিম, কিতাবুল্লাহ আর সুন্নতে রাসূলুল্লাহ, আল্লার রাসূলর হাদিস মুবারক অকল আর আল্লার আয়াত অকল, আল্লার কালামর আয়াত অকল, ইটারে কওয়া অয় আল হিকমা। হিকমতর জ্ঞান যান আছে। ফাযাক্কির ইন নাফাআতিজ যিকরা, ও নবী, তুমি এমন ওয়াজ করো, এমন নসিহত করো, যে নসিহতে মানষরে ফায়দা পৌঁছায়। সুবহানাল্লাহ। আয় আল্লাহ, আমরারে এই সমস্ত আমাল করবার, এই সোচ আর ফিকির হামাইবার দিল আমরারে বানাইয়া দেও, কউক্কা আমিন। বিতর্ক শূন্য এলাকা নিতাইনগররে তুমি বানাও, কউক্কা আল্লাহুম্মা আমিন। আমরার সমস্ত আমালরে তুমি আল্লাহ কবুল করো, কউক্কা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. اللهم احفظنا من كل بلاء الدنيا وفتنة الدنيا وشرارة الدنيا وعذاب الآخرة. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, নিতাইনগরর এই জলসারে তুমি কবুল ফরমাও, কুদরতর ডাইন আত দিয়া গছিলাও। যারা আল্লাহ মুন্তজিমিন ইন্তজাম করছইন মাওলা, তামামরে তুমি কবুল ফরমাও। তারার লাগিন জাহান্নামর আগুনরে হারাম করিয়া দিলাও। মা বইন সহ, যুবক ভাইয়াইন সহ, গরিব দুঃখী ধনী সারায় মিলিয়া সবর সর্বাঙ্গীন সহযোগিতার ভিত্তিতে এই জলসার ইন্তজাম অইছে আল্লাহ। শুধুমাত্র জলসার বদলা হিসেবে জন্নত দেও রে বা আল্লাহ। আল্লাহ, কুনু মকসদ নাই, দুনিয়ার কুনু মকসদ নাই, একমাত্র তুমারে পাওয়ার লাগিন জলসা করছইন। আল্লাহ, আমরারে তুমারে পাওয়াইয়া দেও, তুমার জাতরে পাওয়াইয়া দেও, তুমার জাতর রবর মজা পাইবার তৌফিক দেও। আল্লাহ, তুমার জিকরর মজা, তসবিহাতর মজা, তাহমিদাতর মজা, তামাম আমালর মজা জবান থাকি দিলো তুমি আল্লাহ লইয়া যাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আজকের জলসার মুকাররিরিনরে কবুল ফরমাও, মুন্তজিমিন, সামিঈন তামামরে কবুল ফরমাও। আয় আল্লাহ, আমরা মুর্দেগানরে মাফ করিয়া দেও, ইয়াত্রাফর তামাম মুর্দেগানরে মাফ করিয়া দেও। আজকে জলসার থাকি আমরা আওলাদ অকলে ফরিয়াদ জানাইয়ার, আমরা গুজরি যাওয়া, মইয়িত মইয়িতা বনি যাওয়া আম্মা আব্বারে মাফ করিয়া দেও। رب ارحمهما كما ربياني صغيرا। যারার আম্মা আব্বা আছইন, খিদমত করবার তৌফিক দেও। আল্লাহ, মা বইনতরে মাফ করিয়া দেও। ই এলাকার মধ্যে যে বইনতর শাদি অইছে না, শাদির ইন্তজাম তুমি আল্লাহ করিয়া দেও। যারার শাদি অইছে আল্লাহ, আওলাদ বেরায় না, আওলাদর মুখ দেখাইয়া, মা বানাইয়া, তারার মন শান্তি করো আল্লাহ। যারা জলসারে কামিয়াবির রূপ দিতে গিয়া মেহনত করছইন, আত দি, পাও দিয়া, ব্রেইন দিয়া, মাথা দিয়া, টেকা দিয়া, সোচ দিয়া আল্লাহ ভিন্ন ভিন্ন ভাবে সাহায্য করছইন, সহযোগিতার হাত বাড়াইয়া দিছইন। আল্লাহ, তুমি তামামরে কবুল ও মঞ্জুর ফরমাও। সভাপতি সাব সহ তামাম সাহায্যকারীরে তুমি আল্লাহ কবুল ফরমাও। আল্লাহ, বেমার আজাররে কমাইয়া দেও, ছোট বড় মাঝারি তামাম বেমাররে তুমি শাফি আল্লাহ শিফা করিয়া দেও। যা কইলাম তা কবুল ফরমাও, যা ভুলি গেলাম বাকি রইছে তাও তুমি কবুল ফরমাও। ربنا تقبل منا إنك أنت أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على النبي الكريم وعلى آله وأصحابه وأهل بيته أجمعين برحمتك يا أرحم. السلام عليكم. আলহামদুলিল্লাহ, এখন ওয়াজ মুলতবি রাখা অইবো। ইনশাআল্লাহ, ফজরর আজানর লগে লগে আপনারা মসজিদো আইয়া জমাতে নামাজ পড়ার চেষ্টা করবা। আর ফজরর পরে মৌলানা